พี่น้อง เขาเจ้าว่าแพรวพราว แสงทอง เจอของแข็ง เจอศึกหนักอีกแล้วพี่น้องเอ๋ย หลังจากลาวไปฟ้องหมิ่นประมาททนายอาริยานะ ผลปรากฏว่ายกฟ้อง บ่ได้ฟ้องพี่น้องเอ๋ย ทางทนายอาริยาก็มาโพสต์ว่าจั่งซี้ล่ะ คดีหมิ่นประมาท ศาลจังหวัดยโสธรพิพากษายกฟ้อง เปิดโอกาสให้ทนายฟางฟ้องกลับโจทก์ จากเดิมเป็นโจทก์ ตอนนี้กลายเป็นจำเลย แล้วจะผันตัวเป็นอะไรอีก คดีฟ้องเท็จ โทษจำคุกสูงสุด 5 ปี และคนมีประวัติห้ามกระทำความผิดภายใน 2 ปี กลับจะมากระทำความผิดอีก นั้นจะไม่เหลือโอกาสใดๆ แล้วนะ อยากหยุดก็ต้องหยุดจริงๆ ไม่ใช่ดันทุรัง หนทางข้างหน้ามันอันตราย อยู่ซื่อๆ เหมือนแข้วทางเทิงเถอะค่ะ ว่าซั่นว่านั่น ทนายอาริยามาโพสต์พี่น้องเอ๋ย ตอนนั้นลาวเป็นจำเลย ถืกโจทก์ ถืกแพรวพราวฟ้อง แต่ว่าปรากฏว่าศาลยกฟ้อง บัดนี้มันสิผันโต ลาวสิเป็นโจทก์ บัดนี้เนี่ย แพรวพราวสิเป็นจำเลย พะนะว่านั่นน่ะ สิฟ้องคดีนี่น่ะ ถ้าคดีฟ้องเท็จเนี่ย เจ้าฟ้องเท็จ เจ้ามีสิทธิ์ติดคุก 5 ปี แล้วที่สำคัญแพรวพราวต้องคดีอยู่ตอนเนี้ยพี่น้องเอ๋ย ถืกจำคุก 1 ปีนี่ล่ะ แต่ว่าศาลรอลงอาญา พะนะว่าพี่น้องเอ๋ย บัดนี้นี่ พอแต่รอลงอาญาปุ๊บ มาต้องคดีนี้อีก บัดเนี่ยแม่นคดีนี้แพรวพราวแพ้ มีหวังแพรวพราวได้ติดคุก โอ้ย จักสิเป็นจั่งใดเนาะ เว้ามากะตาลุโตนซาดพี่น้อง จั่งซี้ล่ะ มันตาย้านเด้ ขึ้นโรงขึ้นศาลเนี่ยพี่น้องเอ๋ย เฮาสิเป็นโจทก์ก็ดี เฮาสิเป็นจำเลยก็ดี ข้อยละย้าน เว้าพื้นโรงพื้นศาลเนี่ยพี่น้อง ที่สำคัญล่ะ โอ้ย พี่น้องป้องปายเอ๋ย ซุมเจ้าอย่าไปด่าผู้ใด ซุมเจ้าอย่าไปฮ้ายผู้ใดเด้อ ตอนนั้นแพรวพราวฟ้องกะ ทนายอาริยานี่เป็นทนายของผู้ใหญ่บ้านฟินแลนด์เนาะ เป็นทนายของผู้ใหญ่บ้านฟินแลนด์ ฟ้องคดีบ้านและคดีอะไรหลายๆ อย่างให้ผู้ใหญ่บ้านฟินแลนด์อยู่ บ้านที่ยโสธรก็ทนายอาริยา ทนายฟางนี่แหละเป็นคนดูแลพี่น้องเอ๋ย บัดนี้นี่ลาวก็อยู่ฝั่งผู้ใหญ่บ้านฟินแลนด์เนาะ เว้าตรงๆ เนาะ ลาวก็เป็นคนฝั่งผู้ใหญ่บ้านฟินแลนด์ เพราะลาวดูแลคดีให้ผู้ใหญ่บ้านฟินแลนด์ บริการโพสต์การอะไรบางอย่าง แพรวพราวอ่านไปอ่านก็อาจสิรู้สึกว่ากระทบเจ้าของ ก็เลยทำการฟ้อง บัดนี้ พอแต่ฟ้องปุ๊บ ศาลผันยกฟ้อง พี่น้องเอ๋ย พอแต่ยกฟ้องปุ๊บ ทนายก็เลยสิมาฟ้องกลับ บัดนี้พี่น้อง ก็เลยสิกลายเป็นจำเลย โอ้ย คันแม่นแพ้คดีรอบนี้ แพรวพราวมีสิทธิ์ติดคุก พี่น้องเอ๋ย เขาเจ้าก็เลยว่าแพรวพราวเจอศึกหนักแล้ว เจอของแข็งแล้ว พะนะว่า เอฟซีทั้งหลายก็เห็นอกเห็นใจอยู่ บัดนี้ทนายวีระชัย อาจารย์อ๊อด อาจารย์อ๊อดที่เคยเว้าว่าสิมาเข้ามาช่วยเหลือแพรวพราวนั่นล่ะ อาจารย์อ๊อดก็เลยออกมาเว้าว่าจั่งซี้ล่ะ คดีแพรวพราววันนี้ศาลชั้นต้นยกฟ้อง อาจารย์อ๊อดได้คุยกับแพรวพราวแล้วนะครับ เดี๋ยวจะประสานงานทนายสู้ต่อในชั้นอุทธรณ์ครับ สงครามยังไม่จบ อย่าเพิ่งนับศพทหาร ว่าซั่น อันนี้ทนายอ๊อดออกมาเว้าว่าสงครามบ่จบ อย่าเพิ่งนับศพทหาร ทั้งแพ้ในชั้นต้น แต่ว่าอาจารย์สิดำเนินต่อ มีสิส่งให้ทนายเพิ่นดำเนินต่อในชั้นอุทธรณ์ พะนะว่านั่นน่ะ เฮาก็มาเบิ่งต่อไปว่าสิเหตุการณ์เป็นจั่งใด ว้าย เว้ามาแล้วย้าน พี่น้องเอ๋ย เนาะ เป็นกำลังใจให้สู่ก้ำสู่ฝ่าย โอ้ย เนาะ ปานใดโลกสิสงบสุขบุ คันบ้านเมืองเฮานี่ คันบ้านเมืองเฮานี่บ่มีการสู้รบ บ่มีคดี บ่มีตำรวจ บ่มีผู้ร้ายอ้ายขโมย มันคือสิดูดีเนาะ เขาเจ้าว่าพุ้นเด้อ ยุคพระศรีอารย์เด้อ ยุคพระศรีอารย์ ศาสนาพุทธ พระพุทธเจ้าโต ยุคต่อไป บ้านเมืองสิอยู่กันด้วยสงบสุข บ่ต้องมีตำรวจ บ่ต้องมีทหาร ประชาชนพลเมืองอยู่ร่วมกันแบบสงบสุข บ่มีผู้ร้ายอ้ายขโมย บ่มีโจร บ่มีลักเล็กขโมยน้อย บ่มีด่า บ่มีป้อยกัน โอ้ย ข้อยอยากไปเกิดในยุคนั้นนี่ คือสิมีความสุข เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ